tisaraṇena saha pañca sīlāni yācāma. Dutiyampi mayaṃ bhante tisaraṇena saha pañca sīlāni yācāma. Tatiyampi mayaṃ bhante tisaraṇena saha pañca sīlāni yācāma. ຕັ້ງໃຈຮັບສິນຮັກສາ. Namo tassa bhagavato arahato sammāsambuddhassa. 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 Buddhaṃ saraṇaṃ gacchāmi. Buddhaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Tisaraṇagamanaṃ niṭṭhitaṃ. Āma bhante. Pāṇātipātā veramaṇī sikkhāpadaṃ samādiyāmi. Pāṇātipātā veramaṇī sikkhāpadaṃ samādiyāmi. Adinnādānā veramaṇī sikkhāpadaṃ samādiyāmi. Adinnādānā veramaṇī sikkhāpadaṃ Samantā cakkavāḷesu atrāgacchantu devatā, saddhammaṃ munirājassa suṇantu saggamokkhadaṃ. Sagge kāme ca rūpe girisikharataṭe cantalikkhe vimāne, dīpe raṭṭhe ca gāme taruvanagahane gehavatthumhi khette. Bhummā cāyantu devā jalathalavisame yakkhagandhabbanāgā, tiṭṭhantā santike yaṃ munivaravacanaṃ sādhavo me suṇantu. Dhammassavanakālo ayambhadantā. Dhammassavanakālo ayambhadantā. Dhammassavanakālo ayambhadantā. Handa mayaṃ buddhassa bhagavato pubbabhāganamakāraṃ karoma se. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato buddhakhettaṃ anuttaraṃ. Evaṃ buddhaṃ sarantānaṃ dhammaṃ saṅghañca bhikkhavo, bhāyaṃ vā chambhitattaṃ vā lomahaṃso na hessatīti. Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū Puttena therabhujagena damāpayanto iddhūpadesavidhinā jitavā munindo tantejasā bhavatu te jayamaṅgalāni. Duggāhadiṭṭhibhujagena sudaṭṭhahatthaṃ brahmaṃ visuddhi เมื่อถวายจตุปัจจัย ปัจจัยไทยธรรมแด่พ่อแม่ครูบาอาจารย์เสร็จเรียบร้อยแล้ว ก่อนที่ครูบาอาจารย์จะให้พร ก็กราบอาราธนาครูบาอาจารย์พิจารณาผ้าบังสุกุลก่อนที่อยู่ตรงข้ามของแต่ละรูปครับผม ก่อนที่จะให้พร มีผ้าไตรจีวรที่วางอยู่ข้างๆ ของทุกรูป พวกเราก็จะไปเปลี่ยนอิริยาบถเข้าห้องน้ำห้องท่า ยืดแข้งยืดขาสักพักก่อนก็ได้ครับผม วันนี้องค์หลวงปู่ไทยของเราก็มีความปลื้มปีติ นั่งตรงแนว ถ้าเวทนาหรือทางขันธ์ท่านปกติ เมื่อกี้เห็นพระปฏิบัติ ท่านกราบเรียนให้กลับ ท่านยังแกว่งหัว ยังไม่อยากกลับ แต่ด้วยความอาพาธขององค์หลวงปู่ และเป็นการถนอมธาตุขันธ์ขององค์หลวงปู่ ก็เลยนิมนต์ให้องค์หลวงปู่ท่านกลับไปพักผ่อนก่อน เวลาท่านเห็นญาติโยมตลอดถึงพระเจ้าพระสงฆ์ลูกหลานมาเยอะๆ ท่านจะมีความปลื้มปีติ นำถวายจตุปัจจัย ถวายเครื่องถวายใบปวารณา เดี๋ยวเราขอสักระยะ ต่อคอยพ่อแม่ครูบาอาจารย์ให้ศีลให้พรเสร็จ เราก็จะกลับไปพักผ่อนกัน อันนี้ก็ 3-4 ทุ่มแล้ว ดึกพอสมควร เดี๋ยวคอยสักพักหนึ่ง องค์หลวงปู่ไทยของเรากลับไปพักผ่อนแล้ว อันนี้ถือว่าทำเวลาเต็มที่ เพราะว่ามีพ่อแม่ครูบาอาจารย์พระมหาเถระ เรียกว่ามีอายุเยอะ เยอะพอสมควร ต้องใช้เวลาให้รวดเร็วและว่องไว เพื่อเป็นการถนอมธาตุขันธ์ขององค์หลวงปู่ครูบาอาจารย์ โดยเฉพาะหลวงปู่เสถียรท่านก็น่าเป็นประธาน และหลวงปู่ประสงค์ หลวงพ่อเจ้าคุณท่านมาจากเมืองกาญจนบุรี เป็นญาติห่างๆ ขององค์หลวงปู่ไทย สิทธโล บ้านหนองบกแต่ก่อน หลวงปู่ประสงค์ท่านอยู่เมืองกาญ ก็มาร่วมด้วยวันนี้ ขอโอกาสพ่อแม่ครูบาอาจารย์พิจารณาผ้าบังสุกุลเลยครับผม แล้วก็ให้พรต่อเลย เพราะว่าถึงแล้ว Uppajjitvā nirujjhanti, tesaṃ vūpasamo sukho. Sabbe sattā maranti ca, mariṃsu ca marissare, tathevāhaṃ marissāmi, natthi me ettha saṃsayo. ถวายพรพวกเรา ถวายพรหลวงปู่ ให้ท่านมีอายุมั่นขวัญยืน อยู่กับพวกเรานานแสนนาน ทรงธาตุทรงขันธ์ไว้กับพวกเรานะ และให้พรศรัทธาญาติโยม พากันตั้งอกตั้งใจประพฤติปฏิบัติ ทานศีลภาวนาเอาไว้ให้เคร่งครัด หรือว่าให้ถี่เข้า ให้ขยันเข้า แล้วมอบไว้ถวายไว้เพื่อเทิดทูนบูชาพระเดชพระคุณหลวงปู่ของพวกเรานะ ด้วยกัน ด้วยความขยันหมั่นเพียร พากเพียรพยายามสร้างคุณงามความดี ที่ไหนก็นึกถึงองค์ของหลวงปู่ของพวกเรา ให้อยู่กับพวกเราอยู่ กับธาตุกับขันธ์ขององค์ท่านตลอดกาลนานไป เอารับพร Yathā sīlaṃ patiṭṭhaṃ tumhaṃ khippameva samijjhatu, sabbe pūrentu saṅkappā, cando paṇṇaraso yathā, maṇi jotiraso yathā. Vivajjantu sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino, cattāro dhammā vaḍḍhanti, āyu vaṇṇo sukhaṃ balaṃ. Mayañca kho dakkhiṇā dinnā saṅghamhi supatiṭṭhitā, dīgharattaṃ hitāyassa ṭhānaso upakappati. So ñātidhammo ca ayaṃ nidassito, petāna pūjā ca katā uḷārā, balañca bhikkhūnamanuppadinnaṃ, tumhehi puññaṃ pasutaṃ anappakanti. Sabbabuddhānubhāvena sabbadhammānubhāvena sabbasaṅghānubhāvena buddharatanaṃ dhammaratanaṃ saṅgharatanaṃ tiṇṇaṃ ratanānaṃ ānubhāvena caturāsītisahassadhammakkhandhānubhāvena piṭakattayānubhāvena jinasāvakānubhāvena sabbe te rogā sabbe te bhayā sabbe te antarāyā sabbe te upaddavā sabbe te dunnimittā sabbe te avamaṅgalā vinassantu. Āyuvaḍḍhako dhanavaḍḍhako sirivaḍḍhako yasavaḍḍhako balavaḍḍhako vaṇṇavaḍḍhako sukhavaḍḍhako hotu sabbadā. Dukkharogabhayā verā sokā sattu cupaddavā anekā antarāyāpi vinassantu ca tejasā. Jayasiddhi dhanaṃ lābhaṃ sotthi bhāgyaṃ sukhaṃ balaṃ siri āyu ca vaṇṇo ca bhogaṃ vuḍḍhī ca yasavā satavassā ca āyū ca jīvasiddhī bhavantu te. Bhavatu sabbamaṅgalaṃ rakkhantu sabbadevatā sabbabuddhānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ เสร็จพิธีคืนนี้ ลูกศิษย์คนขับรถโชเฟอร์ที่มากับแม่ครูบาอาจารย์ มารับเอาเครื่องไทยธรรมจากพ่อแม่ครูบาอาจารย์และไมค์ปวารณาจากครูบาอาจารย์ท่านด้วยครับผม ลูกศิษย์พระที่มากับครูบาอาจารย์ เมื่อได้รับใบปวารณาจากครูบาอาจารย์แล้ว เดี๋ยวให้ไปเบิกที่ไวยาวัจกร อยู่ตรงหลังประลังพิธีครับผม หลังประลังพิธี วันนี้ดึกพอสมควร ลูกศิษย์ลูกหาคนขับรถเด้อ ที่มากับพ่อแม่ครูบาอาจารย์ มารับเครื่องไทยธรรม และนำใบปวารณาที่ได้รับจากครูบาอาจารย์หรือพระเณรที่ติดตามท่านมาไปเบิกปัจจัยได้ที่หลังโรงพิธีแห่งนี้ครับผม สำหรับพรุ่งนี้ เวลาใส่บาตรของพวกเราก็ประมาณ 7 นาฬิกา มีพ่อแม่ครูบาอาจารย์ที่ยังจำวัดอยู่ที่นี่ก็มี บางรูปท่านก็ไปพักวัดสาขาของท่านก็มี ฉะนั้นพรุ่งนี้ที่เรายังนอนค้างคืนอยู่ที่นี่ คอยใส่บาตรพ่อแม่ครูบาอาจารย์ เวลาโดยประมาณก็ประมาณ 7 โมงเช้า เราเตรียมตัวใส่บาตรพ่อแม่ครูบาอาจารย์ ซึ่งท่านยังพักค้างคืนอยู่ที่นี่ 100 200 กว่ารูป เราจะได้ทำบุญใส่บาตรกับครูบาอาจารย์อีกครั้งหนึ่ง สำหรับลูกศิษย์ที่มาครูบาอาจารย์เด้อ มารับเอาเครื่องไทยธรรม มาด้านหลังนะครับผม เดี๋ยวไปถามดูด้านหลังเด้อ ช่วงนี้ใครอยากกราบครูบาอาจารย์ถวายสิ่งถวายของแด่หลวงปู่เสถียร มีหลายหลวงปู่ หลวงปู่บุญธรรมก็ยังนั่งอยู่ให้พวกเราได้กราบได้ไหว้ หลวงปู่ดำที่ก็ยังนั่งอยู่ ครูบาอาจารย์หลายหลวงปู่ จะถวายสิ่งของ ก็ขอเรียนเชิญได้ครับผม ช่วงนี้เปิดโอกาสเต็มที่ เรา เจ้าหน้าที่ที่ ครับ สวัสดีครับ อาร์ตมานี่ ไปบ้านตั้งแต่หลายปี ไปบ้านไปที่หน้าพ่อนะ ไปที่บ้านเป็นโจนะ ไปอยู่บ้าน เดี๋ยวผม ของแม่นิด ลูกศิษย์บางคนขับรถ พระอาจารย์ศรี แม่ดามาศครับผม ถ้ายังไม่ทันได้นอน คนขับรถ หลวงพ่อศรี ทะเลจื้อ พรุ่งนี้เช้าที่ประกอบพิธีตรงนี้ แบบบุฟเฟ่ต์นะครับผม มีครูบาอาจารย์ พระมหาเถระอยู่ข้างบนนะ ประมาณ 30 40 รูป ส่วนมากก็จะเป็นบุฟเฟ่ต์ จัดเป็นสามสี่แถว เหมือนที่เราได้วางแผนเอาไว้ ฐานที่ตรงประกอบพิธีตรงนี้ ไม่ใช่ที่ตรงศาลาการเปรียญหลังเดิม ไม่ใช่เด้อ ฐานที่ครับผม บางรูปก็เพิ่งมาถึง ไม่รู้ว่าจะไปถึงที่ตรงไหน ก็คือมาที่ตรงนี้เพื่อที่จะรับบิณฑบาตเป็นสามสาย เดี๋ยวพรุ่งนี้จะจัดการอีกทีหนึ่ง โชเฟอร์รถครูบาอาจารย์เด้อ มาดูพระครูบาอาจารย์ที่อยู่ตรงบริเวณลานนี้ด้วย เอาใบปวารณาไปเบิกกับไวยาวัจกร ซึ่งกำลังทำหน้าที่อยู่ ไม่ต้องรีบ หลวงปู่แจกเหรียญใช่ไหม ถ่ายไม่ทัน พยายามจะถ่ายรูปให้ เห็นแบบว่าคนจะเป็นลักษณะ สำหรับใครที่มีใบปวารณายังไม่ได้เบิก เดี๋ยวตอนเช้าถ้ายังไม่กลับก็มาเบิกได้อีกรอบหนึ่งครับผม เราเก็บไว้ก่อน เพราะช่วงนี้กำลังถูก ฝากพี่เซฟให้ด้วยแล้วกัน อ้าว ที่เป็นเช็คของขวัญอยู่แล้วไม่ต้องแลกนะครับผม ที่อยู่ในซอง แลกเฉพาะใบปวารณา ไม่ต้องรีบมาก เดี๋ยวค่อยๆ ก็ได้ครับผม เวลายังเหลือเยอะอยู่